굿모닝! 저 보고 싶었어요? 잠자는 사이에 나도 너무 보고 싶었어요. 사랑해. 오늘도 우리 티메 생각하느라 하루가 다 가버렸네요. 꿈속에서 봐요. 티메! 빨리 일어나요. 늦으면 안 돼요. 빨리빨리 일어나요. 반짝이는 별보다 빛나는 트레저 메이크 여러분 오늘도 수고 많았어요. 굿나잇! 쪽! 똑똑! 사랑하는 트레저 메이크 여러분 일어나세요. 일어나요. 여러분들 오늘 하루 수고 많으셨습니다. 안녕히 주무세요. 자자요. 안녕! 더운 여름밤. 저희 트레저 너를 들으면 잠들어요. 굿나잇! 오늘 하루도 고생했어요. 얼른 푹 잤으면 좋겠어요. 내일 또 봐요. 안녕! 일어나. 얼른 일어나라구. 얼른 티메 보고 싶다고. 굿모닝. 오늘도 새 아침이 밝았어요. 트레저 노래 들으면서 힘차게 시작해봐요. 티메 여러분. 요즘 너무 덥죠? 더운 날씨에도 건강 꾹꾹 챙기고 오늘도 푹 자요. 굿나잇! 하... 티메 일어났어요? 많이 피곤하죠? 오늘도 트레저 노래 들으면서 힘내세요. 바이바이! 스트레저가 끊었으면 좋겠어요. 하... 하... 하...